สอนไปสอนมาเนาะ มันก็ใส่ตะเกียบนี่แหละ นี่สอนเต็มอยู่นี่ สอน คุย เอ้า กินเบิดข้าวเหนียว สิได้ไปเอามาใหม่ คือสั่นวะ คือสั่นวะ หัวเหล่วะ ไอ้โอ่งไปแล่นขายอีกวะ เปิดถ่ายไป เปิดถ่ายขายเลยไหม บ่พอขายให้เขาดอก เอาไปขายแข่งกับบ่าวเฮงอยู่วะ กินเปล่าตั้ง ได้กำไรเด้ ป้าบ่ได้หัวอาหารเนาะ ป้าบ่ได้หัวอาหารได้กำไรเด้ ค่าเราอยู่เด้ บ่พอ ค่าเราเนี่ยบ่พอ หอบแหขึ้นเลย หอบแหขึ้นเอง หอบแหขึ้น ว่าเละเนาะ อยู่ข้างกะกูนี่เลย อย่า ดีๆ บอกกล้วย พันแหไว้ดีกว่าว่ะ เนี่ย เอาขึ้นบ่ได้ ปลาใหญ่แฮงเหมือนกัน พันไว้นี่หรอก เอาขึ้นบ่ได้นะ มันอยู่กลางแห หาอีกตัวหนึ่งก่อน เอ้า ให้เราอยู่ข้างมึง บ่ ยัง เอ้า ตาย โอ้ ตาย เอาเข้า พลิก ให้ใหม่หีบ ปูน เอ๊ะ ปูน เล็กยางเลยว่ะ เล็กยางนะ เล็กยางเลย หี หี ครูป้า หี ลงสระ เออ ปลาลงสระ เดี๋ยว โยนไปยังมึง โยนไปยัง มีปลาอยู่ เอ้า ดีตัวนึง เฮ้ย เฮ้ย ลงอีก ลงอีก ดิ้นนี่เรียบร้อยเลยนะ ปลาสระนี่วือวายเลยเนาะ ปลาธรรมชาตินะ อีไป ไปนี่ เมื่อวาน โอ้ บ่อตั้งย่างปลาแล้วครับผม อยากจะได้เห็นหน้าครับ ไปหาคุยสาวทุกมื้อนี้ นี่ดิ หมอลำ แหมีเผา หมอลำจูน ลำดีเลย เอาหวานอีก ประจำปลาเนาะ ปลามันหูเนาะ ใครแน่อยู่ เขาได้แหดี แม่นบ่ ไอ้เจ้าหลอดเบิ่ง เป็นเจ้าของสระน่ะ เขาหว่านได้ทุกเทื่อนะ ตั้งแต่ไอ้เทื่อแรกไหม คนอื่นหว่านได้เทื่อละจ๋ำ เทื่อละแจ๋มเนาะ เอา ยับเอาบ่หมดอีกแล้ว โอ้ เริ่มได้ทีนะ เอาอ่ะพี่ ฮะ บ่หมด เงินกินอ่ะ ต้องได้ทีเดียวก่อน สิมาทักหากูนะแค่ เขาเทื่อละ 2 โล มึงทักบอกข้าโพดเว้ย กูรับปากเขาเลยว่ากูสิไป กูไปตัว กูรับปากเขาแล้วแหละ มึงทักมา ว่างบ่ ฮะ เออ มีงานเฮ็ดนั่นนะ เน่ง นี่ ช่างกล 3 วัน หลายมื้อยัง เทอมหนึ่งมึงเข้าจักมื้อ ตายอยู่ บ่าวๆ โพด โอ้ หว่านแหแตกอยู่ตัวนี้ สุดจอม ยัง ใส่กูอีกแล้ว กูใส่เสื้อผ้ามาหลาย กูหันถอด การมางมกัน มางม มางมตัวนี้นี่ เดี๋ยว เดี๋ยว เดี๋ยวก่อน เดี๋ยว ลงไปงมอีก ถอดเสื้อลงมาแบบนี้ เออ มื้อนี้มีแต่วัยรุ่น วัยรุ่นมารอบค่ำครับ เจ้าของป่าอ้อยตัวนั้น ให้เป็นเจ้าของป่าอ้อยไดวันนี้ เป็นเจ้าของป่าอ้อยได ทุกป่าเลย เจ้าของป่าอ้อยมาเองครับมื้อนี้ ไปนอนเฝ้าแต่หนู ไปนอนเฝ้าแต่หนู ให้ลงวันนี้ ให้หนูมันเหี่ยวใส่แต่หูดัง ลงนะ มา ไปในป่าเหมือนกันมา ยัง ปลาปลาเมงบ้านนี่แหละ เออ มา เร็ว ๆ เอาลงไปให้มันเต็มสระ หีเอ้ย ยกกันหนาเด้อ เปิดทำใส่ได้ ปลาเมงดำไหนเลย ลองดูโบย ลากเลยไปสั่น พากันลากเลย เอาอย่างนี้ลงก่อนเนาะ ให้ลงไปหาปลาก่อน อย่าเดินออก นี่ เออ มันบอกแล้วกูเลยเฮ็ดออก ไฟเหี้ยมันหลุดมือ มึงเดินลงไปบ่เห็นเลย จูนะแม่ เอาแม่ มึงปล่อยให้เขายองกัน หว่านโชว์ขึ้นมาอีกเบิ่ง ปล่อยเขาไหลไปขุดกัน เห็นบ่เห็น โอ้ ไม่ได้หาเห็นอยู่ ยังบ่เห็นเลย เอาไปเหยียบตีนเนาะ งมเลย เห็นจะคอยเหยียบ ถ้ามึงได้แสดงว่าตัวกูปล่อยแล้ว เอาแหมันอยู่บนดีกว่า อยู่แบบนี้หมด นี่มันวงอยู่นี่เลย โอ้ นั่น นั่น เห็นแหแล้ว กูบ่ทันบอกป้า ไปแล้วบุญหมดแล้ว นิ่งไปบ้านแล้วบุญไป หมดแล้ว เอาขึ้นหมด ปลาอยู่บนนี่แหละ ปลาอยู่แถวนี้แหละ นั่นมันก็เพื่องมัน มันวางมันได้ มันกินวางบ่ได้ อย่างนี้วางบ่ได้ แต่ว่า มึงอย่าวางมาทับกันไหน ถูกไหม มองใหม่ถูกไหม เห็นเปล่ามึงนี่ วันเทปลงมา วันให้อะลำมึง ไอ้หม้อฮีมันงมปลาเนาะ ไอ้สัตว์ล่ะ ไอ้ฮีแม่ปล่อยปลา ไปเหยียบตีน ฮะ เหยียบตีน พันจอมมึงไปเหยียบตีน เดี๋ยว วันอาทิตย์บ้านหน่อยมันมาแข่งรถจ้ะ ตอนแรก ต่างฮีแม่มัน เรียนอยู่ ใช่พอกัน แซ่บอยู่ แซ่บกินเมื่อไหร่ บ่ได้แกล้งนี่ อาทิตย์มันแม่นอยู่นี่กันเบิดอยู่ บ้านน้อยแหม ตอนแรก ตอน 5 โมง ข้าวหอม 10 โมงเอง สอนไปสอนมาเนาะ มันก็ใส่ตะเกียบนี่แหละ เอ๊ะ สอนเต็มอยู่เนี่ย สอน คุย เอ้า กินเบิดข้าวเหนียว สิได้ไปเอามาใหม่ เฉย คือสั่นว่ะ สั่นว่ะ หัวเหนื่อยว่ะ บ่ได้ขี้ สุกบ่วะ สุก สุกอยู่บ่ ไอ้ป่ามึงโยนมา สุกอยู่บ่ตัง เอาเสีย เด้อกินปลาพี่น้อง เสียไปใส่ไป ฮะ ครับ ไฟเฮาก็ลุกติดแล้วครับผม จีปลาอยู่บ่ ท้องอืดท้องเฟ้อแล้วครับผม แซ่บหลายอยู่ทุ่งนา ข้าวเหนียวนี่น่าจะปั่นเนาะ ปั่นหน่อยๆ พอดีคำครับผม เอาบ่าวจูนมา มา มา มากินปลาพี่อ้ายหน่อยสิ เนื้อมันขาวจั๊วะ บรรดาเดียวกันกับปลาเนื้ออ่อนนะครับนี่ ปลามันนี่ ขาวจั๊วะ น่าเจี๊ยะ อื้อหือ จักต้มเมื่อกี้นึง ฮ้อน ทำนี่ก็เปื่อยอยู่จน แซ่บปะ ครับ ข้างใน ข้างในก็ไม่ดีดปากอยู่ คือบ่ คือบ่ พี่ว่าเข้ม บ่เข้ม พอดี เย็นไปมันจะเข้ม ปลาพี่อ้ายบ่ มา มาแซ่บนำกันครับผม ปลานิลสองตัว เนื้อนะ อื้อหือ ชีวิตที่หาไม่เจอครับ อยู่ในกรุงเทพ ในเมืองหลวงพอบ่สิบ่ ในบ่าวจุน ฮะ ในเมืองหลวงพอบ่สิบ่ ต้มปลารสชาติแซ่บๆ มันหายาก ต้องต้มเองอะเนาะ สุดๆ เอาอีกบ่ ปลานิล ผักชีลาวนะ หอม แม่นบ่ สดน้ำแล้ว ไปมา ไปมา โอ้ ผู้สาว อู้ มาเด้อพี่น้องเอ้ย บ่รีรอนะครับผม สัตว์ที่จากนะครับ มาทันอยู่ครับผม เสียงผู้ใด งัวออกคอกอยู่บ่ บ่าวจูน งัวออกคอกบ่ บ่ เสียงเขาจาดเองหั่น ก็มันก็อยู่นี่แหละ แม่น ออกก็อยู่ในสวนเจ้าของนั่นเนาะ